สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบเนาะ กราบขอบคุณขอบคุณบ่ว่าจะเป็นเอฟซีเก่าเอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังในช่องของเจ๊ตาพารวยเนาะค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมีทุกมื้อค่ะ สามรอบ รูดสามน้อยเนาะ ออกทุกวันค่ะ ฮานอย เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ ของเพิ่นเข้าไปอยู่ค่ะ หมู่บ้านนี้วันที่ 15 เนาะ ปกติบนออก 724 ล่าง 28 ของเพิ่นออกสองตัวเนาะค่ะ เข้าสามตัวของเจ๊ปากแดงเนาะค่ะ บ่ทันหลุดค่ะพี่น้อง เจ๊ปากแดง 14 เพิ่นก็เข้าไป 28 ค่ะ เข้ามื้อละรอบ ก็ถือว่าเดินอยู่เนาะค่ะ ถือว่าเดินอยู่ มาไปใหม่กันมื้อนี้ รูดสามน้อยกับเจ๊ปากแดงค่ะ เอฟซีเจ๊ปากแดง ไปใหม่ไปต่อเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตาพารวยเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางฮานอยเนาะค่ะ รูดสามน้อยกับเจ๊ปากแดงค่ะ วิ่งรูดเพิ่นให้มา 4 กับ 1 ค่ะ 4 กับ 1 สองตัวสี่หาง 41 40 12 13 เบิ้ลก็จะมี 44 11 สามตัวสามหางค่ะ 412 441 113 ค่ะ วิ่งเด่น 4 รอง 1 สองตัวค่ะ เพิ่นเน้นให้ 40 กับ 12 สามตัวเน้นหางเดียวค่ะ 412 เอามื้อแลงรูดสามน้อย แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะค่ะ ของเพิ่นก็เดินต่อกันอยู่ เดินอยู่ค่ะ ของเจ๊ปากแดง เอฟซีชอบก็จัดค่ะ แคปหน้าจอไว้ไปลุ้นมื้อแลงเนาะค่ะ รูดสามน้อย รอบพิเศษ 5 โมงครึ่ง รอบปกติ 6 โมงครึ่ง รอบวีไอพี 1 ทุ่มครึ่งค่ะ มาไปต่อกันค่ะ ไปต่อ ไปต่อ อ.สมใจค่ะ อ.สมใจเข้าไปแต่วิ่งรูดเนาะค่ะ บ่เข้า 15 หมู่บ้านนี่ บ่เป็นหยังค่ะ เจ๊ตาให้กำลังใจเนาะค่ะ เอฟซีเพิ่นก็เข้ามาให้กำลังใจ วันที่ 14 เพิ่นเข้าไปอยู่ค่ะ สองรอบ เข้าไปอยู่ มื้อวันที่ 15 ผัดหลุดเนาะ มาไปใหม่ค่ะ มื้อนี้วันที่ 16 วันใหม่แล้ว กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ รูดสามน้อยค่ะ กราบขอบพระคุณหลายๆ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มาไปต่อกันเนาะค่ะ กับ อ.สมใจ วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 9 สองตัวสี่หาง 29 28 91 90 เบิ้ล 22 99 ค่ะ สามตัวสามหาง 290 228 991 ค่ะ วิ่งรูดเด่น 2 รอง 9 ค่ะ สองตัวเน้นสองหาง 29 กับ 90 ค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 290 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะค่ะ แคปหน้าจอเนาะ แคปหน้าจอเราไปต่อค่ะ มื้อแลงรูดสามน้อยเนาะค่ะ ฮานอยมีทุกวัน ออกทุกวันเนาะค่ะ ฮานอยออกทุกวันเนาะค่ะ เอาไปต่อ ไปต่อกับ อ.น้อยนำโชค อ.น้อยนำโชคค่ะ เมื่อวานนี้เพิ่นหลุดไปเนาะ หลุดไป เบิ่งวันที่ 14 ก่อน 14 เข้าอยู่รอบหนึ่งค่ะ เข้าอยู่รอบหนึ่ง มาไปมื้อนี้ไปใหม่วันที่ 16 อ.น้อยนำโชคค่ะ รูดสามน้อยเนาะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ฮานอยรูดสามน้อยเนาะค่ะ มาไปต่อมื้อแลงกับ อ.น้อยนำโชค รูดสามน้อยเพิ่นให้มาค่ะ วิ่งรูด วิ่งรูด วิ่งรูดเพิ่นให้มา 6 กับ 3 ค่ะ 6 กับ 3 สองตัวสี่หาง 63 64 35 34 ค่ะ เบิ้ล 66 33 สามตัวสามหาง 635 363 633 ค่ะ วิ่งรูดเด่น 6 ค่ะ รอง 3 เน้นสองตัวสองหาง 64 กับ 35 ค่ะ สามตัวค่ะ เน้นหางเดียว 635 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ อ.น้อยนำโชคเนาะค่ะ ฮานอยมีทุกมื้อออกทุกวันเนาะค่ะพี่น้อง มีลุ้นกัน มื้อแลงไปลุ้นกันใหม่ ไปอีกกับฮานอย อ.น้อยนำโชคเนาะค่ะ อ.น้อยนำโชค ไปต่อค่ะ แคปหน้าจอแล้วไปต่อเป็นของใคร แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งรูดสามน้อยค่ะ มื้อวานนี้วันที่ 15 เพิ่นเข้าไปอยู่เนาะ วันที่ 14 วันที่ 15 ก็เข้ารอบหนึ่งค่ะ เข้ารอบปกติ 724 เนาะ เพิ่นเข้าล่างค่ะ 82 28 เข้าไปตัวกลับเนาะ เพิ่นเข้าไปล่าง ของแนวทางพ่อเก่ง แนวทางพ่อเก่งค่ะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งเด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ แนวทางพ่อเก่งรูดสามน้อยค่ะ วิ่งรูด 3 กับ 5 สองตัวค่ะ สี่หาง 38 39 51 50 ค่ะ เบิ้ล 33 55 สามตัวสามหางค่ะ 351 538 355 ค่ะ วิ่งรูดเด่นท่อกันค่ะ 3 กับ 5 เน้นสองหาง สองตัว 38 กับ 51 ค่ะ สามตัวสองหางค่ะ เพิ่นเด่นให้ เน้นให้ 351 538 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับแนวทางพ่อเก่งรูดสามน้อยมื้อแลงเนาะค่ะ รอบพิเศษ รอบปกติ รอบ VIP ค่ะ ทางช่องเจตามีสามรอบค่ะ รูดสามน้อย แคปหน้าจอค่ะ ใครจะไปต่อกับแนวทางพ่อเก่งเนาะค่ะ กราบขอบบุญขอบคุณ FC ทุกท่านเด้อค่ะ ที่เข้ามารับชมรับฟังเนาะ มาเป็นกำลังใจให้เจตา มาไปต่อค่ะ ไปต่อ เป็นของเจตา ของเจตาหลุดอีกแล้วค่ะพี่น้อง ของเจตา ของเจตาพารวยเข้าวันที่ 14 ก็เข้าไปรอบหนึ่งอยู่ค่ะ รอบหนึ่งเนาะ ฮานอย มื้อวานนี้หลุดค่ะ บ่เข้าบ่เดิน มื้อนี้มาไปใหม่ไปต่อ ไผจะไปกับเจตามื้อแลง ไปฮานอยเนาะค่ะ รูดสามน้อย รอบพิเศษ รอบปกติ รอบ VIP เตรียมแคปหน้าจอ ไผจะไปต่อกับเจตาเนาะค่ะ ฮานอยมีทุกวันออกทุกวัน กราบขอบบุญขอบคุณ FC ที่เข้ามาคอมเมนต์ ที่เข้ามากดไลค์กดแชร์ กดหัวใจให้เนาะค่ะ เป็นกำลังใจให้เจตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เจตาพารวย รูดสามน้อยค่ะ วิ่งรูดเจให้ 5 กับ 2 สองโตสี่หางค่ะ 52 53 28 29 เบิ้ล 55 กับ 22 ค่ะ สามโตสามหาง 528 255 229 ค่ะ วิ่งรูดนี่เจให้เด่นท่อกันเด้อค่ะ 5 กับ 2 เด่นเท่ากัน เน้น 25 52 ค่ะ 52 กับ 28 ค่ะ สามตัวเด่นเน้นหางเดียว 528 ชอบก็จัด ขัดก็ผ่านค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะ รับชมรับฟังไว้เป็นเพียงแนวทางเนาะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเนาะค่ะ ของเจตา ถ้าบ่เดินบ่เข้า มื้อแลงนี่ล่ะพี่น้อง ไปใหม่ค่ะ ไปใหม่ มื้อแลงนี่ ไปใหม่ มื้อนี้ก็ อ้าว บ่าย 4 โมงก็มีอีกตั๊ว มื้อแลงเนาะ สองรอบ มีฮานอยแล้วก็รัฐบาลไทยตั๊วมื้อแลงเนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ ให้มีความสุข มีสุขภาพร่างกายที่แข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ